항상 뒤에 밴드 셋으로 하거나 아니면 제가 이제 기타리스트로서 옆에 서거나 했던 공연과는 많이 다를 거라고 생각했는데 예상을 했음에도 불구하고 이 공간에서 저 혼자 이제 이렇게 약간 밝은 조명 앞에서 이렇게 얘기를 노래를 하고 얘기를 한다는 게 약간 연극 무대에 서 있는 듯한 기분도 들어가지고 그래서 방금 노래하면서 굉장히 웃었습니다. 이 노래가 또 웃으면서 불러야 되는 노래인데 아주 상황이 웃기 좋은 상황이어서 빵긋빵긋 웃으면서 노래를 불렀습니다. 이 노래가 이제 두근대지마라는 노래인데 제 노래 중에 아까 말했듯이 가장 밝은 노래고 이거를 이제 항상 밝지 않은 노래들을 많이 써왔던 찰나에 밝은 노래 한번 써봐야겠다 그래서 설레는 감정을 꺼내와서 썼던 건데 이런 노래를 쓸 수 있구나 했는데 이제 이런 설레는 노래 쓰려면 이제 얼만큼 예전 감정을 꺼내야 될지 감이 잘 안 오더라고요. 그래가지고 너무 옛날 이제 설레는 감정을 가져와서 쓴 거였고요. 그래서 이런 식으로 돌아가서 오늘 저 처음 보시는 분들 계시면은 오늘 들었던 곡 중에 이 노래 좋았다 싶으면 그거 꼭 찾아서 들어봐 주시고 그리고 이제 영상 찍고 사진 찍고 이러면은 이 부분 좀 잘 나왔다 이 노래 좀 잘했다 싶으면 그 부분 꼭 태그해서 스토리 올려주시거나 비디오 올려주시면 감사하겠습니다. 그나마 이 노래가 이제 좀 호응을 유도할 수 있는 건데 바빠가지고 호응 유도를 못해가지고 좀 되게 차분한 공연이 되고 있네요. 나 너무 힘들어. 이런 짜잔한 준비를 할 때 이제 옆에서 누가 이제 멘트를 쳐줘야 되는데 이렇게 빈 시간 공백이 많이 늘다 보니까 어렵네요. 한번 또 다음 곡. 모호라는 곡 들려드리겠습니다. 언제까지 옆에 있어주겠다더니
감사합니다.